프로게이머 기계식 키보드 따라 사봉 써보니 충격적 결과. 여러분 주목하세요. 혁신적인 커스터마이징의 끝판왕 그라바스타가 등장했습니다. 유선 연결과 제한된 키보드 커스터마이징 때문에 답답하셨죠? 그라바스타 75K 1프로 무선 게이밍 기계식 키보드가 바로 그 해결책입니다. 알루미늄 소재로 내구성은 물론이고 무선 기능으로 자유로운 움직임까지 제공합니다. e스포츠 전문가를 위한 다양한 커스터마이징 옵션으로 여러분의 경험을 극대화할 수 있습니다. 사용자들은 알루미늄 합금의 견고함과 타이핑 사운드, 그리고 빠른 연결 속도에 대만족하고 계십니다. 지금 바로 그라바스타 75K 1프로로 게임 환경을 업그레이드 해보세요. 존경하는 고객님, 프로토 레벨 게임의 최강 파트너를 찾고 계십니까? 그럼 몬스깃 M1을 주목해 주십시오. 게임 중 집중력을 흐리는 번거롭고 불편한 키보드, 이제는 더 이상 참지 마세요. 아코 몬스깃 M1 V5TMR은 마그네틱 및 기계식 스위치로 사용자 맞춤형 키 셋업이 가능합니다. 핫스왑 기능까지 더해져서 마음껏 커스터마이징 하실 수 있습니다. 그리고 AKRGB의 다채로운 빛으로 만들어지는 매혹적인 게임 환경. PBT 더블샷 키캡은 오래도록 선명함을 유지하고 튼튼한 알루미늄 재질로 설계되어 있어 안락함을 보장합니다. 사용자들이 극찬한 종합적인 튜닝과 설정, 편안한 타이핑 경험과 우수한 소프트웨어 성능을 기대하셔도 좋습니다. 게임의 몰입감을 높이고 싶으신가요? 그렇다면 바로 지금 아코 몬스깃 M1을 선택하십시오. 여러분, 극한의 반응 속도를 직접 경험해보세요. 키보드의 반응 속도에 민감하시고 커스터마이징이 번거로우셨던 게이머 여러분께 딱 맞는 제품입니다. ATK RS7V2는 무려 AK 폴링 레이트로 반응 속도를 극대화합니다. 마그네틱 축과 핫스왑 기능 덕분에 스위치 교체도 아주 간편합니다. 고급 알루미늄 합금으로 내구성도 보장되니 장시간 사용해도 안정적으로 사용할 수 있습니다. 사용자분들께서 특히 반응 속도와 커스터마이징이 용이함에 큰 만족감을 표현하고 계십니다. AK 폴링 레이트 덕분에 게임이 더 부드러워졌어요. 많은 리뷰가 많습니다. 지금 바로 ATK RS7V2로 최고의 게이밍 환경을 만들어보세요.